유튜브 시청자 여러분 안녕하십니까. 여기는 부산항 국제 여객터미널 옆에 공원에 왔는데요. 저 앞에 푸크한 페리도 있고요, 판스타 크루즈도 있고요, 홀랜드 아메리카 라인 웨스털답이라는 크루즈선이 큰 크루즈 배가 들어왔네요. 이야, 여기는 지금 바다입니다. 바다 위로 이렇게 다리를 만들어 놨는데요. 와, 이게 바다 밑에 이거 보이시죠? 와, 이 밑에 투명하게 이렇게 만들어 놨습니다. 갑자기 기침이 나왔어. 여러분 죄송합니다. 건너가 보겠습니다. 이거. 그리고 저 부산에서 이렇게 바다로 이렇게 내려오는 물인 것 같습니다. 이 참 멋있네요. 부산 시내가 다 보이고요. 대청공원 여객터미널, 좋습니다.